మీ కార్ బైక్ కి కొత్తదనం మెరిసే అందం కావాలా? అయితే మీకోసం ఎంకే కార్ అండ్ బైక్ వాష్ ప్రత్యేక ఆఫర్స్ అందిస్తోంది. కారు రాడ్ స్ప్రే కేవలం 499 రూపాయలకే, కార్ పాలిషింగ్ 499 రూపాయలకి మాత్రమే. ఏసీ విండోస్ క్లీనింగ్ 5 సీటర్ 899 రూపాయలు మరియు 7 సీటర్ కి 1499 రూపాయలకి లభిస్తుంది. ఇంటీరియర్ క్లీనింగ్ 5 సీటర్ 1299 రూపాయలు మరియు 7 సీటర్ కి 1999 రూపాయలకి అందుబాటులో ఉంది. టెఫ్లాన్ కోటింగ్ 5 సీటర్ 1999 రూపాయలు మరియు 7 సీటర్ పాలిషింగ్ మరియు రబ్బింగ్ తో 2999 రూపాయలకి లభిస్తుంది. గ్లాస్ రిపెల్లెంట్ 5 సీటర్ 999 రూపాయలు మరియు 7 సీటర్ 1499 రూపాయలకి అందుబాటులో ఉంది. ఇక ఇప్పుడు కొత్త ఆఫర్ గా కార్ ఇంజన్ క్లీనింగ్ కూడా మీకోసం. 5 సీటర్ కేవలం 499 రూపాయలకి మరియు 7 సీటర్ 699 రూపాయలకి మాత్రమే. బైక్ సేవల్లో డీజిల్ వాష్ చిన్న బైక్ 199 రూపాయలు, పెద్ద బైక్ 249 రూపాయలు. అలాగే బైక్ టెఫ్లాన్ కోటింగ్ కేవలం 499 రూపాయలకి అందుబాటులో ఉంది. అదనంగా ఇంటీరియర్ క్లీనింగ్, టెఫ్లాన్ కోటింగ్, సిరామిక్ కోటింగ్ వంటి ప్రీమియం సర్వీసులు మీ వాహనాన్ని కొత్తలా మార్చేస్తాయి. చిరునామా 100 ఫీట్ రోడ్, న్యూ ఆటోనగర్, ఎన్టీఆర్ కాలనీ, తాడిగడప, విజయవాడ. పిన్ 521137. సంప్రదించండి 6300494163. ఎంకే కార్ అండ్ బైక్ వాష్ మీ వాహనం కొత్తలా మెరుస్తూ ఉండే సరైన చిరునామా.